హాయ్ హలో గుడ్ ఈవినింగ్. దిస్ ఇస్ సన్షైన్ ఎలక్ట్రానిక్స్. ఈరోజు వర్క్ ఏంటంటే ఆహుజా డయాఫ్రామ్ యూనిట్ డయాఫ్రామ్ది కాయిల్ కాలిపోయింది, రిపేరింగ్ వచ్చింది మన దగ్గరికి. ఈ రిపేరింగ్ ఎలా, దీని కాయిల్ ఎలా సెట్ చేయడమో ఇప్పుడు మీకు చూపిస్తాను ఫ్రెండ్స్. ఫ్రెండ్స్ ఇప్పుడు మనం దీనికైతే డయాఫ్రామ్ అయితే ఫిట్ చేయడం జరిగింది. ఇది వచ్చేసి ప్లస్ మైనస్, దీన్ని చెక్ చేయడం. ఇది డీసీ, ఇది 12 volts డీసీ సప్లై. ఇది మామూలుగా దీన్ని పెడితేనే ఇది స్పార్క్ అయ్యి ఇది సౌండ్ రావాలి. మామూలుగా ఇట్లా ఈ స్క్రూస్ కానీ బాడీకి కానీ స్పార్క్ అయిందంటే షార్ట్ అయినట్టు. అప్పుడు మళ్ళీ తీసి మళ్ళీ ఎక్కడైనా షార్ట్ అవుతుందా కాయలు అనేది చూసుకొని చేసుకోవాలి ఫ్రెండ్స్. ఈ డయాఫ్రామ్కి మనం ఆహుజా ఒరిజినల్ డయాఫ్రామ్ వేయడం జరిగింది. కస్టమర్ కూడా క్వాలిటీగా చేయమని చెప్తే ఆహుజా డయాఫ్రామ్ ఒరిజినల్ చేసాం ఫ్రెండ్స్. ఆహుజా కంపెనీ ఇది. ఎలా చేశానో చూసారు కదా ఫ్రెండ్స్. ఈ డయాఫ్రామ్ వేయడం అనేది ఒక 5 minutesలో మనకు రిపేర్ అనేది అయిపోతుంది. దీనికి ఆహుజా ఒరిజినల్ డయాఫ్రామే వాడడం జరిగింది. మీరు కూడా ఒరిజినల్ ఆహుజా డయాఫ్రామ్ వాడండి, చాలా బాగుంటుంది, క్వాలిటీగా ఉంటుంది, సౌండ్ కూడా నీట్గా వస్తుంది ఫ్రెండ్స్.